హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి గోండి న్యూ సాంగ్ మీద ఉంటుంది. రబ్బర్ బొమ్మ పిల్ల అనే సాంగ్ మీద ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి. ताना मुसोडा मुदा नाके पाता हुदा ये ताना मुसोडा मुदा नाके पेजे मलसी చూడాయే రబ్బర్ బొమ్మ పిల్ల వెనక తిరిగి చూడాయే. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఫోటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా 1 by 1 మొత్తం ఫొటోస్ కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి. ఒక ఫోటో మిస్ కాకుండా చూసుకోండి, మంచిగా యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్ ఉంటాయి. సో ముందుగా ఈ చిన్న సైజు ముందు ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ సింపుల్ ప్రాసెస్ చెప్తాను ఫ్రెండ్స్. ఆ ప్రాసెస్ ఫాలో అవ్వండి. చిన్న సైజ్ ఫోటో, మధ్యలో చిన్న సైజ్ ఫొటోస్ ఉంటాయి. ఆ ఫోటోని చిన్న సైజ్ 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్. 3 ఫొటోస్ వదిలేసి పేస్ట్, చిన్న సైజ్ ఫోటో. అన్ని చిన్న సైజ్ ఫొటోస్ వస్తాయి ఈ ఎఫెక్ట్కి. 3 ఫొటోస్ వదిలేసి పేస్ట్ చేసుకోండి. ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్, ఒకటే ప్రాసెస్ ఫాలో అవ్వండి. ఇలా కంటిన్యూగా చిన్న సైజ్ మధ్యలో వస్తాయి, అవి వాటిని యాడ్ చేసుకోండి. మొత్తం కంప్లీట్ చేసి బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని వదిలేసేయండి. థర్డ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు కూడా ఒక్కటే ప్రాసెస్. ఏంటంటే లాంగ్ ఫొటోస్ పేస్ట్ చేయడం, అంతే. 1 2 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సేమ్ ప్రాసెస్ ఇది కూడా. 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, లాంగ్ ఫొటోస్ కంటిన్యూగా. ఇది కూడా చివరి వరకు ఇలానే చేసుకోండి ఫ్రెండ్స్. 1 by 1 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేయాలి. కంటిన్యూ లాస్ట్ వరకు ఇదే ప్రాసెస్. ఇలా ఆల్మోస్ట్ అన్ని కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో ఒకటే ఉంటుంది. దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఎన్ని ఫొటోస్ ఉన్నాయో అన్ని ఫొటోస్కి ఫస్ట్ ఫోటో నుంచి కంటిన్యూగా ఎన్ని ఫొటోస్ ఉంటే అన్ని ఫొటోస్కి యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇక్కడ మధ్యలో ఒక ఫోటో వదిలేసాంగా, ఈ ఫోటోని పేస్ట్. మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు ఎన్ని ఫొటోస్ ఉంటే అన్ని ఫొటోస్కి ఈ ఒకటే ఎఫెక్ట్ ఆల్మోస్ట్ అన్ని కంప్లీట్ చేసేయండి ఫ్రెండ్స్. ఇలా. సో ఫ్రెండ్స్, నేను చెప్పింది అర్థమైంది కదా. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. నా కోసం లైక్ కొట్టండి అండ్ వీడియో గురించి కామెంట్ చేయండి. ఇంకా ఏదైనా కొత్త వీడియో కావాలంటే ఇన్స్టాలో నాకు వీడియోస్ పంపించండి. నేను ఆ వీడియో చూసి నేను ఎడిట్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. ఈ మధ్య లైక్ చేస్తలేరు, ప్లీజ్ నా కోసం లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. మీరు కామెంట్ చేస్తే నా వీడియోస్ ఎలా అనిపిస్తున్నాయో మీకు అని అర్థమవుతుంది ఫ్రెండ్స్. సో కామెంట్ చేయడం, లైక్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ ఖచ్చితంగా చేసుకోండి ఫ్రెండ్స్. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే
సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది. సో ఫ్రెండ్స్, మొత్తం ఇలా కంటిన్యూగా లాస్ట్ వరకు కంప్లీట్ చేసి ఆల్మోస్ట్ కంప్లీట్ చేస్తే వీడియో కంప్లీట్ అయినట్టే. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.